ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޢާލަމްތަކުގެ އިލާހަށް ޙަމްދާ އިތުރު ސަނާއެއް، އައުދާނަ ސާހިބާޔަށް ޞަލަވާތް އިތުރު ސަލާމެއް. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރާ ވާދަވެރިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ގައުމެއް ގައުމެއްގެ ގޮތުގަ ދެމިއޮންނާނީ، އެ ގައުމެއްގެ ގައުމިއްޔަތުގެ ބަހާތަކާ، އަސާސްތަކާ، ރުކުންތައް ދަމަހައްޓައިގެން. އެގޮތުން އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ގައުމިއްޔަތުގެ ބަހާތަކަކީ، މާތްވެގެންވާ އިސްލާމް ދީނާ، ދިވެހި ބަހާ، ދިވެހިންގެ ސަގާފަތާ، އާދަކާދަތައް ކަމަށާ، މި ބަހާތައް ދެމިއޮންނާނީ، މި ބަހާތައް ނަގަހައްޓާ ދަމަހައްޓައިގެން ކަމަށް، ދިވެހިރާއްޖޭގެ 79 ވަނަ ގައުމީ ދުވަހުގެ މުނާސަބަތުގަ ބޭއްވި ޖަލްސާއެއްގަ އޭރުގެ ހޯމް މިނިސްޓަރ އައްޝައިޚް އިމްރާން ޢަބްދުﷲ ވިދާޅުވެފައިވޭ. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ގައުމިއްޔަތުގެ ބަހާތައް ރައްކާތެރި ކުރެވޭނީ މި މައުޟޫޢަށް. އާދެ، އަޅުގަނޑުމެންގެ ގައުމިއްޔަތުގެ އެންމެ މުހިއްމު ބަހާއަކީ މާތްވެގެންވާ އިސްލާމް ދީން. އަޅުގަނޑުމެންގެ މި ބަހާ ރައްކާތެރި ކުރެވޭނީ އިސްލާމް ދީނާ އެއްގޮތަށް ޢަމަލުކޮށްގެން. އިސްލާމް ދީނުގެ ރުކުންތަކަށް ބޯ ލަނބައިގެން، ފަރުޟު ފަސް ނަމާދު ކުރާ، ދެ ނަމާދު ދޭތެރޭ ޤުރުއާން ކިޔަވާ ބަޔަކަށް ވެގެން. އެހެންކަމުން، ގައުމިއްޔަތުގެ ބަހާތައް ރައްކާތެރި ކުރެވޭނީ މާތްވެގެންވާ އިސްލާމް ދީނާ އެއްގޮތަށް ޢަމަލުކޮށްގެން. އާދެ، ދިވެހި ގައުމިއްޔަތުގެ އަނެއް ބަހާއަކީ ދިވެހި ބަސް. ދިވެހި ބަސް އަޅުގަނޑުމެންނަށް ދިރުވާ އާލާ ކުރެވޭނީ ދިވެހި ބަހުން ވާހަކަ ދައްކަން އިސްކަން ދީގެން. އަޅުގަނޑުމެން އިނގިރޭސި ބަހާ އެހެން ބަސްބަހާ ދިވެހި ބަސް މައްސުނި ނުކޮށްގެން. އަޅުގަނޑަށް އަޑުއިވެނީ މިހާރު ކްލާސްރޫމް ތެރޭގަ ޓީޗަރު ކައިރި ކުއްޖަކު ފާހާނައަށް ދާން އަޑުއަހާލަން ވެސް، މިސް އަޅުގަނޑު ޓޮއިލެޓަށް ދިޔަސް އޯކޭތަ؟ އެހެން ދިވެހި ބަހާ އިނގިރޭސި ބަހާ މައްސުނި ކުރުމުގެ ބަދަލުގަ ދިވެހި ބަހުން ރީއްޗަށް ވާހަކަ ދައްކައިގެން، ދިވެހި ބަސް ދެކެ ލޯބިވާ ބަޔަކަށް ވެގެން، ދިވެހި ބަސްކޮށާރު މުއްސަނދި ކުރަން މަސައްކަތްކޮށްގެން، ދިވެހި އަދަބީ ފޯވެހިތަކުގަ ބައިވެރިވެގެން. އެހެންކަމުން، ގައުމިއްޔަތުގެ ބަހާތައް ރައްކާތެރި ކުރުމަށްޓަކާ ދިވެހި ބަހަށް އިސްކަން ދީގެން، ދިވެހި ބަހަށް ލޯބިވާ ބަޔަކަށް ވާންޖެހޭ. އާދެ، ދިވެހި ގައުމިއްޔަތުގެ އަނެއް ބަހަކީ ދިވެހިންގެ ސަގާފަތާ އާދަކާދަތައް. މީގެ ތެރެއިން ބަލާލަމާތޯ ދިވެހިންގެ މަސައްކަތްތެރިކަމަށް. ތުނޑުކުނާ ވިޔުމާ، ލިޔުލާ ޖެހުމާ، ރޯނުވެށުމާ، ފަންގި ވިނުން ފަދަ މަސައްކަތް ކުރަމުން އަންނަނީ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް މަދު ބައެއް. ތުނޑުކުނާ ވިޔާނެ ބައެއް މިހާރު ނުހުރޭ. ލިޔެލާ ޖަހަނީ އެންމެ ރަށެއްގެ މީހުން. މިހެން މިކަން ނުވާނެ އަޅުގަނޑުމެންގެ އަންނަން އޮތް ޖީލުތަކަށް އެހެން ކުދިންނަށް މިކަންކަން ދަސްކޮށްދީގެން. ދިވެހިންގެ މަސައްކަތްތެރިކަމުގެ އިތުރުން ދިވެހިންގެ ސަގާފީ ކުޅިވަރުތައް ކުޅުމުގަ އަޅުގަނޑުމެންގެ ރިވެތި ދިވެހި އާދަތައް މިވަނީ ގެއްލިގެން ގޮސްފަ. އެހެން ގައުމުތަކުގެ ކުލަވަރުތައް ޖެހިފަ. މިހެން ނަހަދާ އަޅުގަނޑުމެން ދިވެހިން އަނެއް ކުރިން ކުޅުނު ސަގާފީ ކުޅިވަރުތައް ކުޅެން އުޅުނުހެން ކުޅެމުން އައުމަކީ ދިވެހި ގައުމިއްޔަތުގެ މި ބަހާ ރައްކާތެރިކުރަން ކުރެވިދާނެ ނުހަނު މުހިއްމު ކަމެއް. އާދެ، ދިވެހި ގައުމިއްޔަތުގެ ތެރޭގަ ހިމެނޭ އަނެއް ބަހާއަކީ ދިވެހިންގެ ތާރީހާ ތަރިކަ. ގައުމިއްޔަތުގެ މި މުހިއްމު ބަހާ ރައްކާތެރި ކުރެވޭނީ ތާރީހާ ތަރިކަ ހޯދާ، ބަލާ، ދިރާސާކޮށް، ދަސްކޮށްގެން. އަންނަން އޮތް ޖީލުތައް މި ވާހަކަތައް ފޯރުކޮށްދީގެން. މި ޒަމާނުގެ ކުދިންނަކަށް ނޭނގެ ގާފްދާލް ގަން ފަޅުވީ ކިހިނެއްތޯ އަހާލީމަ އެއީ ކޮން ވާހަކައެއް ކަމެއް ވެސް. ދޮންހިލަ އަލިފުޅަކީ ކޮން ވާހަކައެއްތޯ އަހާލީމަ އެއީ ކޮން ބައެއްކަމެއް، ކޮން ވާހަކައެއްކަމެއް ވެސް ނޭނގެ. މީ ކިހާ ދެރަކަމެއްތޯ؟ އެހެންކަމުން، ގައުމިއްޔަތުގެ މި ބަހާ ރައްކާތެރި ކުރުމަށްޓަކާ ތާރީހާ، ގައުމިއްޔަތުގެ މި ތާރީހާ ތަރިކަ މި ބަހާ ރައްކާތެރި ކުރުމަށްޓަކާ ދިވެހިންގެ ތާރީހާ ތަރިކަ ހޯދާ ބަލާ ދަސްކުރަން އެބަޖެހޭ. އާދެ، ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާނީ، ގައުމިއްޔަތުގެ ބަހާތައް ރައްކާތެރި ކުރެވޭނީ އެންމެން އެއްކޮށް އެއްބަޔަކަށް ވެގެން މަސައްކަތް ކޮށްގެނޭ. އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނަށް ޢަމަލުކޮށްގެނޭ. ދިވެހި ބަހުން ވާހަކަ ދައްކަން އިސްކަންދީ، ދިވެހި ބަހަށް ލޯބިކުރާ ބަޔަކަށް ވެގެނޭ. ސަގާފަތާ އާދަކާދަތައް ދިރުވާ އާލާކުރަން މަސައްކަތްކޮށްގެނޭ. ތާރީހާ ތަރިކަ ހޯދާ ބަލާ ދިރާސާކޮށް ދަސްކޮށްގެނޭ. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.